100% 국내산 원지로를 사용한 김치 올브 브랜드와 협업해서 탄생한 올브 브랜드의 포비김치 붉은 고춧가루와 중간 고춧가루, 고추씨까지 함께 들어가 칼칼하고 풍부한 양념 맛의 김치인데요 양념도 물론 맛있었는데 맥주 자체가 아삭아삭 식감이 살아있어서 더더욱 맛있었는데요 많이 맵지 않고 자연스러운 양념 맛에 깊고 진한 간칠맛까지 온갖 독이 맛있게 먹을 수 있었어요 다음 영상에서 만나요! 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 맛있는 식사 함께 해보세요!